హలో అండి, అందరూ బాగున్నారా? నేను మీ గోదావరి అబ్బాయి ప్రిన్స్ రమేష్. ఈరోజు ఇంకొక అన్బాక్సింగ్ వీడియోతో మీ ముందుకు వచ్చాను. అదేంటో అనుకుంటున్నారా? చూపిస్తాను, చూడండి. థంబ్నెయిల్ చూసారు కాబట్టి మీకు ఆల్రెడీ అందరికీ అర్థమైపోయి ఉంటుంది అనుకుంటున్నాను. నాకు కొద్దిగా ఏంటంటే ఎలక్ట్రానిక్స్ అంటే మొబైల్స్లో కానీ లేదంటే వాచెస్లో కానీ చాలా ఇంట్రెస్ట్ ఎక్కువ. అందుకే ఏదైనా కొత్తగా రిలీజ్ అయిందంటే చాలు దాన్ని ఎప్పుడెప్పుడు ఆర్డర్ పెడదామా, ఎప్పుడెప్పుడు యూజ్ చేద్దామా అనేసి అనుకుంటూ ఉంటాను. ఇంతకుముందు ఏది కొన్నా కానీ నాకు అప్పట్లో యూట్యూబ్ లేదు కాబట్టి నేను ఎవరికి చూపించలేకపోయాను. ఇప్పుడు యూట్యూబ్ ఉంది కాబట్టి మీ అందరితో షేర్ చేసుకుంటున్నాను. సో చివరి వరకు చూడండి, స్కిప్ చేయకుండా, చాలా బాగుంటుంది. హాయ్ ఫ్రెండ్స్, ఎవరైతే నా ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేయలేదో వెంటనే రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేయండి. అలానే పక్కన ఉన్న బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. ఇలా చేయడం వల్ల ఏంటంటే నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ కింద వస్తుంది. ఇంకెందుకు మరి ఆలస్యం, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ కూడా షేర్ చేయండి. సో ఇదేంటంటే బోట్ వాచ్ అండి, ఇది బోట్ స్మార్ట్ వాచ్. ఇది యాక్చువల్గా నేను ఆల్రెడీ యూజ్ చేసే వాచ్ కూడా ఇదే. ఇంతకుముందు ఆల్రెడీ మీకు జీషాక్ వాచ్ అనేది నేను ఒకటి అన్బాక్సింగ్ చేశాను, ఆ తర్వాత బోట్ కూడా చేశాను. ప్రజెంట్ యూజ్ చేసేది కూడా బోటే. అండ్ ఇంకోటి ఏంటంటే మా సిస్టర్ వాళ్ళ బాబుకి ఈ వాచ్ కావాలన్నాడని చెప్పేసి మా సిస్టర్ అనేది ఆర్డర్ పెట్టించారు. సో అది నా దగ్గరకు వచ్చింది కాబట్టి మళ్ళీ ఒకసారి మీకు మోడల్ అనేది చేంజ్ అయిందా లేదంటే అలాగే ఉందా అనేది అన్బాక్సింగ్ అనేది చేద్దాం అనుకున్నాను. సో ప్యాకింగ్ అయితే కొంచెం డిఫరెంట్గా వచ్చింది. అంటే నేను 2020లో తీసుకున్నాను, ఇది వచ్చేసి 2021లో తీసుకున్నాను కాబట్టి కొంచెం ప్యాకింగ్ అనేది డిఫరెంట్గా వచ్చింది. అప్పుడు నాకు ప్రైస్ వచ్చేసి అరౌండ్ 1800 సంథింగ్ అలా వచ్చింది ప్రైస్. ఇప్పుడైతే 2000 అయింది. రీసెంట్గా నేను 2 days బ్యాక్ చూసినట్లయితే మళ్ళీ 2999 అయింది ప్రైస్. అయితే అమెజాన్లో ఒకలా ఉంటుంది, అలానే ఫ్లిప్కార్ట్లో అనేది ఒకలా ఉంటుంది. ప్రైస్ అనేది మనం కంపేర్ చేసుకోవాలి, అమెజాన్లో ఎలా ఉంది లేదంటే ఫ్లిప్కార్ట్లో ఎలా ఉంది అనేది. సో అది కంపేర్ చేసుకుని ఎక్కడ బెటర్ ప్రైస్ దొరుకుతుందో చూసుకొని మనం ఆర్డర్ పెట్టుకుంటే బెటర్ అనేసి నా ఒపీనియన్ అనమాట. నాకు ప్రజెంట్ ఇదైతే 1999లో వచ్చింది, అంటే 2000. ఇన్కేస్ మీకు కూడా కావాలంటే నేను లింక్ అనేది ప్రొవైడ్ చేస్తాను డిస్క్రిప్షన్లో, మీరు అక్కడి నుంచి పిక్ చేసుకోవచ్చు. చూస్తున్నారు కదండి, ప్రైస్ వచ్చేసి 1999. ఈ ప్యాకింగ్ అనేది కూడా కొంచెం చేంజ్ అయింది. సో ఇంతకుముందు వచ్చేసి నాకు ఒక పెద్ద బాక్స్ లాగా వచ్చింది, అట్టపెట్టిలోనే బాక్స్ టైప్ వచ్చింది. ఇదేంటంటే మనకి స్కూల్లో జామెంట్రీ బాక్స్ ఉంటుంది కదా, సేమ్ ఆ మాదిరిగా వచ్చిందనమాట. ఈ వాచ్ అయితే చాలా బాగుంది, ఎందుకంటే లైట్ వెయిట్ ఉంటుంది. ఇది జెంట్స్ లేడీస్ ఎవరైనా యూజ్ చేయొచ్చు, ఇంక్లూడింగ్ పిల్లలు కూడా యూజ్ చేయొచ్చు అండి. చూడడానికి అయితే లుక్ చాలా బాగుంటుంది. అట్లానే దీనికి బెల్ట్ కలర్ వచ్చేసి నేవీ బ్లూ వస్తుంది, క్వాలిటీ కూడా చాలా బాగుంటుంది. అండ్ బ్రాండింగ్ కూడా ఉంటుందన్నమాట. ఆ బ్రాండ్ ఏదైతే ఉందో, ఏదైతే బెల్ట్ ఉంటుందో ఆ బెల్ట్ మీద బోట్ అని చెప్పేసి ఆ బ్రాండింగ్ అయితే ఉంటుంది. అండ్ దీంట్లో ఫీచర్స్ అయితే క్యాజువల్గా అన్నిటిలో ఉండేలానే ఉంటుంది, కానీ బ్యాటరీ అయితే మనకి అరౌండ్ 15 days వరకు యూజ్ చేయొచ్చు అనమాట. ఒకసారి ఛార్జింగ్ పెట్టినట్లయితే 15 days వరకు బ్యాటరీ అయితే బాగా యూజ్ అవుతుంది మనకి. అండ్ ఇక్కడ చూసుకున్నట్లయితే ఇవన్నీ కూడా ఈ ఏదైతే స్మార్ట్ వాచ్ వచ్చిందో దీనికి అన్నీ ఇవి అప్లికేబుల్ అవుతాయి అనమాట. అంటే మనం సాంగ్స్ చేంజ్ చేసుకోవడానికి కానీ లేదంటే బ్లడ్ ప్రెషర్ ఇవన్నీ స్మార్ట్ వాచ్లో ఏమేమి వస్తాయో అవన్నీ వస్తాయి అనమాట. నేను ఇంక్లూడింగ్ ఒక్కొక్కటి మీకు సపరేట్గా ఏం చెప్పట్లేదు, అంటే అందరికీ తెలుసు కాబట్టి జస్ట్ వాచ్ అనేది లుకింగ్ చూపించడానికి మాత్రమే ఇంకొకసారి అనేది నేను అన్బాక్సింగ్ చేస్తున్నాను. ఆల్రెడీ నేను ఇంతకుముందు అన్బాక్సింగ్ చేశాను. సో ఆ వీడియో కూడా నేను మీకు డిస్క్రిప్షన్లో లింక్ పెడతాను, అలాగే అండ్ స్క్రీన్లో కూడా పెడతాను, చూడండి. అప్పుడు ఉన్న బాక్స్కి ఇప్పుడున్న బాక్స్కి వేరియేషన్. వాచ్ అయితే ఏమీ చేంజ్ అవ్వలేదు, సేమ్ ఉంది. కాకపోతే బాక్స్ మోడల్ అయితే కొద్దిగా మార్చి ఒక చిన్న జామెంట్రీ బాక్స్ ఎలా ఉంటుందో స్కూల్ టైంలో అలా ఉన్నదనమాట. ఒకసారి చూద్దాం లోపల ఇంకా ఏమైనా అడిషనల్గా ఇచ్చాడా లేదా అనేది మీకు ఓపెన్ చేసి చూపిస్తాను.
ఆల్రెడీ నా చేతికి ఏదైతే వాచ్ ఉందో సేమ్ వాచ్ అనమాట. కాకపోతే ఏంటంటే కలర్ కొంచెం డల్ అయింది. కొత్తదానికి ఆల్రెడీ యూస్ చేసేదానికి కొంచెం వేరియేషన్ ఉంటుంది కాబట్టి మనకి అది కొంచెం డల్ లుక్ వస్తుంది. అండ్ కొత్తది వచ్చేసి ఎప్పుడు కొత్తది కొంచెం కొత్తగానే ఉంటుంది కాబట్టి కొత్తగా కనిపిస్తుంది అనమాట. వాడింది ఎప్పుడు వాడినట్టు ఉంటుంది కాబట్టి వాడింది అలా కనిపిస్తుంది. సో పెద్ద డిఫరెంట్ ఏం లేదు. చూడండి కొంచెం లైట్గా డల్ అయింది అండ్ మిగతాదంతా సేమ్ టు సేమ్. నేను కొత్తదానికైతే ఏదైతే పైన స్టిక్కర్ ఉందో ఆ స్టిక్కర్ అయితే తీయలేదు. స్టిక్కర్ కూడా తీసి చూపిస్తాను. అండ్ దీనికి వచ్చేసి మనకి మ్యాగ్నెటిక్ ఛార్జర్ ఒకటి ఇస్తారు, అదొకటే ఉంటుంది. ఇంకా బిల్లు, వారంటీ కార్డులు ఇవన్నీ కామన్ కదా. సో మీ అందరికీ నచ్చితే కనుక మీరు కూడా ఆర్డర్ చేసుకోండి. అంటే మనకి బ్లడ్ ప్రెషర్ అయ్యి చెక్ చేసుకోవడానికి మనం డైలీ ఎన్ని స్టెప్స్ అంటే ఎన్ని అడుగులు వేస్తున్నాము అనేది ఇలాంటివన్నీ కౌంటింగ్ అనేది బాగా తెలుస్తుంది అనమాట. సో రెండిట్లో చూసారు కదా, ఆల్రెడీ నేను యూజ్ చేసేదానికి స్క్రాచెస్ అయితే పడ్డాయి. వాచ్ అయితే మాత్రం లుకింగ్ చాలా బాగుంది, లైట్ వెయిట్, మనకి చాలా బాగుంటుంది అనమాట. హ్యాండ్కి వచ్చేసి కొంచెం లుక్ వస్తుంది బాగా. బ్లాక్ అనేది కామను కాబట్టి బ్లూ అనేది బాగుంటుంది. ఐ హోప్ ఈ వీడియో మీ అందరికీ నచ్చింది అనుకుంటున్నాను. నా వీడియో మీ అందరికీ నచ్చినట్లయితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ కూడా షేర్ చేయండి. అలానే నన్ను ఇన్స్టాగ్రామ్లో కూడా ఫాలో అవ్వండి. నా ఇన్స్టా ఐడి Princeramesh2959. థ్యాంక్ యూ. మరొక ఇంట్రెస్టింగ్ వీడియోతో మీ ముందుకు వచ్చేస్తాను. హాయ్ అండి, నేను మీ జెమిని సురేష్. ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం ప్లీజ్ డూ సబ్స్క్రైబ్ ప్రిన్స్ రమేష్ ఛానల్. ఆల్ ది బెస్ట్. Hard to breathe, but that's alright.